สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะมีสี่เซียนเด้อค่ะ คลิปนี้ จะมี อ.ปอยเปต รับสายด่วน ดาดาพารวย แล้วก็ลุงทรงค่ะ สี่เซียนดังพี่น้อง คลิปนี้มีสี่เซียน ถ้าชอบของผู้ใด รอรับชมรับฟังไปนำกัน แล้วก็แคปหน้าจอไว้ เป็นเอฟซีของผู้ใดอยู่ในใจเนาะค่ะ สี่เซียน อ.ปอยเปต ดาดาพารวย รับสายด่วน ลุงทรงค่ะ อ้าว สองรอบ ขานซื่อให้เนาะ ตามกันไปต่อ อ.ปอยเปต สองงวดค่ะ วันที่ 21 ทั้งบนทั้งล่างเนาะพี่น้องเอฟซี อ.ปอยเปต อ.ปอยเปตเพิ่นเข้าไปทั้งบนทั้งล่าง ตัวเน้นตัวเจาะพร้อม มาวันที่ 24 ก็เข้าสองตัวมาหนึ่งตัว จับคู่ไม่เข้าเนาะค่ะ ก็บ่เป็นหยัง 12 เพิ่นก็เข้าอยู่ สองตัวมาหนึ่งตัว ก็ถือว่าบ่หลุดเนาะ มาตามต่อวันที่ 26 เบิ่งแนวทางของเพิ่นพี่น้องเอ้ย เอาจัดค่ะจัด ง่ายๆ มาลุ้นใหม่ ง่ายๆ มีสองหางค่ะพี่น้อง สายมักน้อย มักน้อยค่ะพี่น้อง มาเบิ่งกัน ลาวพัฒนา อ.ปอยเปต เบิ่งแหน่ วิ่งรูดค่ะ 2 1 51 52 ท่อนี้ เน้นๆ เจาะๆ อ.ปอยเปต สายบู๊เนาะพี่น้อง เอามาตาฮักแท้ ตะเปาะแตะแปะ อ้าว จัดค่ะจัด น้อยๆ หางจัดเลย ไปกลับก็สิสี่หางเนาะ สองหางเพิ่นให้มา 51 15 52 25 ตั๊ว เพิ่นให้มา เขียนมาจังซี่ เจ๊ตาบ่ได้กลับให้เนาะ อ้าว แคปหน้าจอค่ะ ไปต่อ น้อยๆ ทุนน้อย จัดเลยของ อ.ปอยเปตค่ะ เด่นเด้อค่ะ 1 เด่น 1 สายวิ่งสายรูด ให้ 1 รอง 2 ค่ะ เด่น 1 วงกลมให้ตัวเดียว 51 ค่ะ เพิ่นเน้น เน้น 51 ของ อ.ปอยเปต จัดค่ะ ชอบก็จัด แคปหน้าจอ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ ลุงทรงค่ะ นี่จะเป็นของลุงทรง สองตัวมาหนึ่งตัวค่ะ มาหนึ่งกับทั้งบนทั้งล่างเนาะค่ะ ของลุงทรง แนวทางใหม่เพิ่นก็ให้มาแล้วค่ะ ประวัติของเพิ่น เข้าไปหนึ่งทั้งบนทั้งล่างเด้อค่ะ เอฟซีของลุงทรง ไผวิ่งไผรูดไผตามเพิ่น ได้ก็ดีใจนำค่ะ ของลุงทรงก็ยังบ่ทันหลุดค่ะ สองตัวเข้าตัวหนึ่งก็ถือว่าบ่หลุดเนาะพี่น้อง สองตัวมาหนึ่งตัวอยู่ ก็วิ่งรูดสองงวด เจ๊ตาให้เบิ่งเพิ่นก็เข้าอยู่สองงวดเนาะ มาตามต่อไปใหม่ค่ะ กับลุงทรงวันที่ 26 แนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อมื้อแลงค่ะ 2 ทุ่มครึ่งกับลุงทรง เอฟซีเตรียมแคปหน้าจอไว้ ลุ้นใหม่ไปต่อ วันใหม่แล้วเนาะค่ะ อะไรก็เกิดขึ้นได้ ลุ้นใหม่กันค่ะ แนวทางลาวพัฒนากับลุงทรงเนาะค่ะ วิ่งรูดค่ะ บนล่างเพิ่นให้มาห้าตัวเดียว บนล่างห้าตัวเดียว สองตัวค่ะ สองตัว สองตัวหกหาง 15 43 41 52 54 89 ค่ะ สามตัวค่ะ สามตัวสามหาง 415 452 754 วิ่งรูดก็ห้าตัวเดียวเนาะค่ะ เด่นสามหางค่ะ สองตัวสามหางเพิ่นเน้นให้เนาะ 15 52 กับ 54 ค่ะ สามตัวนี่เด่นหมด เน้นหมดค่ะ เน้นถึงสามหาง 51 415 415 452 754 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรงเนาะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ สำหรับแนวทาง แล้วก็ FC เพิ่นก็หลายอยู่เนาะค่ะ ลุงทรง FC เพิ่นล้นหลามอยู่ เพิ่นหลายอยู่ค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเนาะค่ะ แนวทางลุงทรง แคปหน้าจอเราไปต่อค่ะ ไปต่อเป็นของไผ แคปหน้าจอ รับสายด่วนสามตัว 24 ค่ะ ประวัติรับสายด่วนที่ผ่านมา 133 21 หลุดไปเนาะค่ะ บ่เดินบ่เข้า ขอโทษขออภัยแทนรับสายด่วนเนาะค่ะ 21 เพิ่นเข้าไปอยู่ตัวหนึ่งเนาะค่ะ วิ่งหลุด 24 หลุดไปเนาะค่ะ ขอโทษขออภัยแทนเพิ่น แนวทางบ่เดินบ่เข้าเนาะค่ะ เป็นเพียงแนวทางรับชมรับฟังเนาะค่ะ มื้อนี้ค่ะ มาไปใหม่วันที่ 26 26 ไปต่อไปใหม่กับรับสายด่วนเนาะค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ บ่ว่าจะเข้าจะหลุดเพิ่นกะให้เจ๊ตามาอยู่ค่ะ แนวทางเนาะ กราบขอบพระคุณหลายๆ วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มามื้อนี้ 3 กับ 9 สองตัวค่ะ สองตัวสี่หาง 31 32 93 94 เบิ้ล 33 กับ 99 สามตัวสามหางค่ะ 394 932 931 ค่ะ วิ่งรูดเด่น 3 ตัวเดียวค่ะ เด่น 3 รอง 9 รอง 9 ค่ะ สายวิ่งสายรูดนะ พิจารณาเบิ่ง ซ่อมๆ เบิ่งเนาะค่ะ ถ้าชอบก็จัด คันขัดก็ผ่าน 32 ค่ะ กับ 94 เน้นให้สองหาง หางเดียวค่ะ สามตัว 394 ค่ะ รับสายด่วน FC ถ้าชอบก็พิจารณา จับตามองแล้วแคปหน้าจอเนาะค่ะ มาไปต่อเป็นของไผ แคปหน้าจอแล้วไปต่อ ของดาดาพารวยค่ะ ดาดาพารวยคนสวยในช่องวันที่ 24 ค่ะ คนสวยในช่องหลุดไป สามตัวเข้า 133 21 ค่ะ บ่เป็นหยังเนาะ ไปต่อ เจ๊ตาเป็นกำลังแรงใจให้คนสวย ดาดาพารวย 21 ก็มาอยู่ตัวหนึ่ง FC เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ ดาดาพารวยคนสวยในช่อง บ่เป็นหยังค่ะ ให้กำลังใจกันคือเก่า เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดค่ะ หลุดไปก็ขออภัย ถ้าเดินถ้าเข้าถ้าตามถ้าได้ก็ดีใจนำกันค่ะ ดีใจด้วยเนาะ มาไปต่อค่ะ กับคนสวยในช่องดาดาพารวย ลาวพัฒนามื้อนี้เพิ่นให้มา วิ่งรูดค่ะ 5 กับ 6 สองตัวค่ะ เหมือนเดิม สองหาง 65 56 67 76 ค่ะ กลับให้พร้อมเรียบร้อยคือเก่า สามตัวค่ะ หางเดียว 756 สี่ตัวหนึ่งหางเหมือนเดิม 6756 เอาพิจารณาค่ะพี่น้องของดาดา น้อยๆ แข็งๆ เน้นๆ ค่ะ ไผชอบน้อยมักน้อยเนาะ ลุ้นกัน สองหางค่ะ นี่ก็เน้น 56 65 67 ค่ะ เด่นหมด เน้นหมด สี่ตัว อย่างละหาง 756 6756 นะคะ สี่ตัวของเพิ่น พิจารณากันต่อ เป็นมือใหม่แล้ว ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณดาดา คนสวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เพิ่นก็ให้มาตลอด กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊ตาก็เป็นกำลังใจให้ เอาชอบกะจัด ขัดกะผ่านค่ะ FC แคปหน้าจอไปต่อมื้อแลง 2 ทุ่มครึ่งกันค่ะ แนวทางลาวพัฒนาออกมื้อแลง ไปต่อกัน คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนากันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน หนาวแล้วค่ะ หนาวแล้วพี่น้อง หลายมื้อแล้วเนาะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ